హలో గైస్, వెల్కమ్ టు మినీ వరల్డ్ ఇన్ తెలుగు, ద టైనీ కుకింగ్ ఛానల్ ఇన్ తెలుగు అనమాట ఇది. సో ఇది వాషింగ్ మిషన్, టైనీ వాషింగ్ మిషన్ అండ్ వాటర్ ట్యాంక్ అనమాట. ఇది నేనే ప్రిపేర్ చేశాను దీన్ని. సో ఒకవేళ మీకు ఇంట్రెస్ట్ ఉంటే మేకింగ్ వీడియో కావాలంటే చెప్పండి, ఖచ్చితంగా మేకింగ్ వీడియో కూడా నేను అప్లోడ్ చేస్తాను దీన్ని. సో దీంట్లో మనకు లైటింగ్ ఉంటుంది అనమాట. సో వాషింగ్ అయ్యేటప్పుడు ఈ విధంగా ఉంటుందన్నమాట. సో ఎఫెక్ట్ కోసం ఈ విధంగా లైటింగ్ వస్తుంది. ఇది వాషింగ్ మిషన్, డోర్ ఓపెన్ క్లోజ్ కూడా అవుతుంది. అది ఇది వాటర్ ట్యాంక్ అనమాట. వాటర్ ఫిల్ అయినప్పుడు ఇక్కడ పక్కన లైట్ ఉంది కదా, వాటర్ ట్యాంక్ లైట్ అని చెప్పేసి అది బ్లింక్ అవుతుంది అనమాట వాటర్ ఫుల్ అయిపోయినప్పుడు. సో అలా సెట్ చేసాము. అది వీడియో అప్లోడ్ చేసేటప్పుడు వీడియోస్లో మీరు చూస్తే బాగుంటుంది. అండ్ ఇది ఓపెనింగ్ అనమాట, డోర్ ఓపెన్ క్లోజ్ ఉంటుంది. సో ఆటోమేటిక్గా ఓపెన్ క్లోజ్ అయిపోతుంది డోర్. అది మినీ వరల్డ్ వాషింగ్ మిషన్ అనమాట. సో అది గైస్, వీడియో నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మర్చిపోకండి. తొందరలో వీడియో అప్లోడ్ చేస్తాం.